สบายดีเด้อพี่น้อง กราบทักทายสบายดี สวัสดี FC ทุกผู้ทุกคนเนาะ ตอนนี้นึ่งข้าวพี่น้อง บอบบี้นึ่งข้าวเนาะ นึ่งข้าวอยู่เทิงเฮือน แบบย้อนยุคสมัยที่แล้วเนาะ ป้าน้องอ้น อ่ะ สบายดีน้องอ้น สบายดีป้าลุง เนี่ยมา มา มาใกล้ๆ ป้าหากะเห็นนะ จะไปอยู่ไสมา น้ำท่วม น้ำท่วมจะไปอยู่ไส จะอยู่ไส อยู่นี่วะ น้ำบ่ท่วมจ้ะวะ น้ำบ่ท่วมจะซ้ำ เออ สำบายเนาะจ้ะเนาะ น้ำบ่ท่วมจ้ะ ป้าพี่น้อง ท่วมมาโลดพี่น้อง ของขึ้นมาเทิงเวลาท่วมจักเดือนหนึ่งนี่ จะซ้ำ เหลือใจพี่น้องเอ้ย น้ำ มา ตอนนี้เราก็สิมาซ่วยข้าว ท่วมพอแต่มุนมัดพี่น้องเอ้ย ท่วมให้มันยาก ให้มันลำบาก ข้าวสุกแล้วบัดนี้ มันก็ยากเด้อพี่น้อง เดี๋ยวสิต้มไข่ไปป้อนน้องอ้นเลยจ้ะ มันจั่งสำบาย ซ่วยข้าว ซ่วยข้าว เป็นเวลาประมาณ 5 โมงพี่น้อง 5 โมงแล้ว นึ่งข้าวเนาะ ความรู้สึกคือตั้งแต่คราวน้องอันอยู่ ม.ใดวะ จำบ่ได้พี่น้อง ตั้งแต่ปีน้ำท่วมแฮงๆ เนาะ จื่อบ่ได้คือกันพี่น้อง หลายปีละ 3-4 ปีละมั้ง ความรู้สึกอันเดียวกันเลย แต่ตอนนั้นลำบากกว่านี้ เพราะว่าน้ำมันขึ้นแฮงกว่านี้ น้ำมันขึ้นฮอดคันไดเนาะ ขึ้นฮอดคันได แล้วก็ขึ้นฮอดเทิงเฮือน ขึ้นฮอดป่องเอี้ยมพี่น้อง บางปีก่อน มันขึ้นฮอดป่องเอี้ยม จนว่า สิว่าจะไดพี่น้อง จนว่าได้ไปนอนอยู่ป่าเนาะ นอนอยู่ดง มันนอนบ่ได้เด้ อยู่เฮือน เพราะว่ามันฮอด ขึ้นฮอดป่องเอี้ยม นอนอยู่นอกทางแหน่ นอนอยู่ป่าแหน่ แบบอยู่ตีนภูหั้นนะพี่น้อง ตีนดง กลับไปตั้งอันนั้นเนาะ ตั้งแคมป์ ตั้งแคมป์ คนบ้านเฮา กลับไปนอนอยู่พุ้นแหน่ พี่น้อง ตอนนี้หลังจากที่เฮานึ่งข้าวแล้วเนาะ สิป้อนข้าวน้องอ้น น้องอ้นหิวข้าว หิวข้าวบ่ล่ะ ป้อนไข่ ตู้เย็นก็เอาขึ้นมาไว้นี่พี่น้อง ขึ้นมาไว้เถิง อ่ะ เพิ่นนอนบางอย่างนี่เพิ่นหิวข้าว เฮาก็ได้ป้อนเพิ่น แซ่บบ่ จักสิเฮ็ดหยังกินแลงพี่น้อง น้ำก็ท่วมเนาะตอนนี้ ใช้ชีวิตแบบสบายๆ ไปก่อนเนาะ บ่ต้องยากนำหยังพี่น้อง อ่ะ กินข้าว คลิปก็ตัดลงอยู่เนาะพี่น้องเอ้ย คลิปมันสิบ่ทันเนาะ มันต้องฟ้าวลง มันสิดองกันไว้บ่ได้พี่น้อง จักสิลงคลิป จักสิเฮ็ดอิหยังดีเนาะบัดนี้ เพื่อสิตัดคลิปอีก โอ้ย พี่น้องเอ้ย ตัดคลิปไปนำ กินข้าวไปนำ พายเฮือไปตีน ตัดคลิปไปนำ ถ่ายคลิปไปนำอีก อ้ำอ้ำ พี่น้อง ตอนนี้เฮาสิไปเอาหมากหุ่งมาตำเนาะ โอ้ เบิ่งสภาพหน้าตา ออกนี่โด เสื้อตัวเก่าเนาะพี่น้อง ถ่ายเป็น 10 คลิปแหละ สม เออ ตำ มึงตก มึง บ้า เกือบมึงเด้ มันอยากไปนำ เฮาสิไปเอาหมากหุ่งพี่น้องเอ้ย เฮาสิไปเอาหมากหุ่งมาตำกินแลงเนาะ เฮ็ดกินแลง จอมจะอยู่ตรงไหน กกนี่แหละบ๊อบ กกนี่บ่อัน เออ เออ เอาเบิดเลย ทำเลยอะ จับตูดมัน ปะ จับจะได้หมุดเต็มอยู่ ตูดมันอะไร จักหมุดจักกิ่งกือกิ่งกาด เอาหมากได้ปะ เอา อันเอารถนะ ไหนนะมึง เอาจักหน่วย เอาบ่สุก เอาเบิด เอาเบิด เอาเบิดเจ้ มันหลายโพดได้นี่ เอาสามสี่ห้าหน่วย หนึ่ง บ่ยังเหรอ ป้าไปปลูกอัน สอง เออ แม่นได้น้ำท่วมมันก็ตาย ตายอยู่ดอก สอง อุ้ย กิ่งเต็มอยู่เนาะ อันนี้เบื้องหนึ่งง่าย สามหน่วยพี่น้อง มีสามไพ่เยอะจ้ะ ในเบื้องระวังเด้อ คือหน่อย สามหน่วย ห้าหน่วยก็พอแล้ว สี่ เอาอีก เอาอีกจักหน่วย เอาโลดฮะ บ่ สองหน่วยในมือมึงหาเอาโลดฮะ เออ หั่นแหละ เออ เนี่ยไฟเบิ่งมันคือบ่ใหญ่ เออ หน่วยนี่ เบิดละ ป้าพี่น้อง ซุปด้วยบ่ เอาไปแบ่งให้เขาเนาะ ได้ กินน้ำทั้งนี้แหละบ่ ได้ เขาทางนี้ พี่น้อง เอา ห้าหน่วย สอง สี่ หกหน่วย หกบ่ เออ หกไปให้เขาซะ อยู่ไสหา อยู่เทิงผัว เอาขึ้นไปข้างใน บักฮุ่งนี่เด้อในเฮือนี่ เอาแบ่งกัน นี่ไง เพิ่นก็สามจ้ะ เออนะ กูได้ตำหน่วยน้อยหามเด้อ กูได้กอง เอาล่ะ อย่า สาม เฮ้ย ไป ไป หนีไปไว้ เอาไว้หลังพี่โด่ง ไปทางนั้นได้อยู่บ่ มันข้างเฮือตัว กูไปนะ ไป ไป ได้อยู่ มึงเสียเนี่ยลูก ไปซะ มันบวมน้ำ ถือว่าดม หมาสามตัวแต่นะ มันบวมน้ำ มันก็ตายคือเก่าเนาะ เอา บ่สมศักดิ์ แต่เป็นซะ เบิ่งกูสิลบ หมาก็สิบ่มีบ่อนอยู่เดี๋ยวนี้ ขึ้นที่แหกันอยู่เด้อหมา นี่เลย อย่าลงน้ำเด้อ อย่าลงน้ำเด้อ หอดเทือนแล้วพี่น้อง อ่ะ ฮะ จับเอาของในเสา เลิกไป หอดแล้วพี่น้อง หอดเทือนเลย หอดคันไดเฮือนเลย จับมันไว้ เออ สิเอาดอก มาพี่น้อง ตอนนี้เฮาสิมาตำหมากฮุ่ง หลังจากที่เอาหมากฮุ่งมา เฮาทันได้กินข้าวแลง เมี้ยนของเลย สำหรับหนึ่งขนาดมาไว้ เอาบ่ทันโดด เอากดบ่ได้เนาะอัน ดีแต่มันมาตอนกลางเว็นพี่น้องเอ้ย มันให้เฮาได้ กลางเว็นก็มาบ่แฮง มาช่วงแฮง ประมาณตอนเพล มันให้เฮาได้เตรียมโตเนาะ มันมาตอนกลางคืน อันนี้ฝนบ่ตกซื่อๆเลย ตก มันมาตอนกลางคืนนี่ โอ้ เอาบ่ทัน ก็สิได้ตั้งแต่อันนี้แหละ ตู้เย็น ตู้ซักผ้า จักหน่อยก็ไปเซาะหมดเนี่ย กูบอกแล้วตูดมันกลัว จะว่าฮับแล้วบ่จัก บ่หนา สิมีไผโทรมา โทรมาอยู่ กูบ่จักสิฮับ กูก็ตูดหั้นตูดนี่ไป กูได้มี บ่ได้ฮับ ฮับแต่ก็ฮับ สิเป็นหยัง ฮับจะได้ฮับบ่เป็นหยังวะ บ่บ่ เดี๋ยวเอาเบิด ผักบุ้งสามเส้น บ่เอาหลายนะ ผักเกษตรกับผักบุ้ง เจ้าเฮ็ดจังได๋อยากโทรหาเจ้าบ่เห็นเฮ็ดเป็นหยังเจ้า บ่เห็นฮูป บ่เห็นเงา บ่เห็นจังได๋เฮ้ย อีน้อยๆ อีนี่นี่ แม่นแหละ สำพอเราจังโทรไปกรุงเทพฯ กูก็ลืมคิดไป แต่แม่นกูเปลี่ยนฮูปปกเฟซ โอ้ย แล้วบ่จื่อ เราบ่จัก บ่จักเฮ็ด อีบอกคือกัน บักอันคือกัน ก็โทรมาหาอีดุลผัว แทงพริกดิบเฮา อันนี้ พริกขาวเฮา บ่ใส่นะอัน พริกขาวก็อยู่พุ่น บ่แซ่บ บ่ใส่ปนกันดอก ใส่ปนบ่แซ่บ อีนี่นี่ จักแรกมึงสิมักรสนะ ก็ย้อนกูตำมีแต่บักพริกดิบกับ อุ้ย บักพริกแห้งอยู่พุ่นยังแซ่บ มาอีปีได้ค่ะ ตั้งแต่ทำนี่ก็ดีเลย บ่เอาเบิดก็ได้ เอาครึ่งหนึ่ง สองคนจะเสาพุ่นยังสิมาเฮ็ดบ่แล้วของ คือมีแต่ดังๆเนาะ สองคนจะเก็บบักอันนี้นี่ เทื่อน้ำบ่ท่วมเด้ เบิ่งเนี่ย เบิ่งคือน่ะ บ่มา มันก็มาเอา มาเอากะ อันนี้แต่ตู้เย็นขึ้นหั่นแล้ว น้ำบ่ท่วมแล้ว จะว่าเก็บเฮ็ดจะ มันก็จอบเหลือท่วมเตียงปุ้ยห้ามท่วมแล้ว จอบแล้ว เอาไว้ใส่โอ่งหน่อย นี่แหละ นี่เลย ตื่นเช้ามาโอวาติเนาะ เอาไปไว้บนเก่ามันคงไว้ เอาไปหน้าก่อนนะ เหนื่อยลงแล้วนะ บนเตียง หม้อใหญ่เขาก็เอาขึ้น กับหม้อค้างขึ้นคือตัว ระยะมันติด แต่ตู้ มันสิคิดแล้วเอาของนี่เหมือน เอาแต่หม้อหั่นแหละ ตู้มันสิคิดแล้ว เอาใส่บ้านตู้มันฮะ บ่ได้เอาเคียงตัวใส่เนาะ เคียงใดไปเบิ่งบ่จักพวกตู้นี่ จะเอาหยังใส่วะให้ตู้น้ำ รถ เอาไปเบิ่งอีกให้ดูวัด เอามา มันได้ยังไงอ่ะ ใส่เกลือปึง เอ้ย ใส่ปึงนัว ใส่น้ำตาล ป้าคนเดียวเอาไปกินบ่เบิดนะ เอาใส่ได้ปะ เอาบ่ ข้าวเมื่อกินจ้ะ ใส่อีกสองยุบ เออ พอ ใส่เบิดซ้ำเนี่ย ใส่น้ำปลาเนาะ บ่ต้องตำบานก็แซ่บอันนี้ นัวปลาแดก ใส่ปลาแดกอันก็แซ่บ ทุกปีเฮาแฮ่งอันนั้นแต่ว่า ทุกปีเฮาแฮ่ง เขาเมียนของเนี่ย เฮาไปนั่งเซยจังซี่แหละตะกี้นี่ มันแต่ว่ารอๆ เขาเมียนของเนี่ย เขาก็นอนยามดึก เฮามียามดึก เอา ไฟดับเด้อเด้อ แน่ แน่ ไฟดับแล้วพี่น้อง เรียบร้อยเลย ตู้ ไฟตู้คือบ่ดับ มันค่อยดับบ่ จักดิ ไฟดับแหละพี่น้อง เขาประกาศว่าสิดับไฟเนาะ น้ำท่วม จักเขาสิดับจักมื้อเนาะ ก็บ่แน่ใจ อันนี้ก็รอเบิ่ง ปลาแดก เออ ใช่ ใช่ มึงใส่เบิดหรือบ่ ครบเบิดหรือบ่ มึงหน้าเอาดิ น้าท่านใส่ใส่เนี่ย อดเนี่ยไปนอนดีๆนะลูก ให้รับแต่หัน อ่ะ มันสิเค็ม ใส่โคกก็บ่มี ปลายมึงหน้าไปใส่ เอาพริกหน่อยโพดบ่จัก บ่ พริกอันนี้มันเผ็ด มันเบิ่งคือสิบ่แซ่บ บ่ อันน่ะ พอบ่เอาน่ะ พอแล้ว เอาแบบมันสมแล้วบ่แซ่บ แล้วบาดนี้งุบนิ้วแล้ว ตะเกียงเขาก็บ่มี งับแล้วบ่ อัน จะงับแล้วบ่ ไผอยู่กลางอัน ก็รับแต่มึงไปยังหรอก น่าจะไปรับ ต้องไปรับ ไปงับใบลงเด้อ ไปเดี๋ยวใส่อีกนะอัน มึงบ่ทันได้อาบน้ำอาบในหัน โอ้ย กูใส่สมโพด เอา ใส่น้ำตาลอีก มันก็พอดี กูคนออกมา ใส่น้ำตาลกับแป้งนัว แป้งนัวนิดเดียวกูใส่ น่าใส่ไม่แซ่บมันนัวเลยนะ ก็ปรุงกูได้จักเหยาะตัว สอง สาม เบิ่งกันยากแล้วบัดนี้ ไฟดับ เบิ่งหยัง เบิ่งหน้าเบิ่งใน ยากแล้วพวกนี้ไปขอไปพูด เนี่ยเอาไป ข้อยย้านแบตเบิดนี่ก็เรียบร้อยแล้วพี่น้องเอ้ย ส้มซักอยู่ไสวะ อยู่คืออ่ะ แบบ จานมันไปน้ำผง ประมาณนี้แหละ แล้วแล้วพี่น้อง ไปกินข้าว ไป ยังบ่ถึง เอากันเด้อพี่น้อง นี่มันยังถึงอยู่ ถ้านิ้วบางปีนะ ลงนะ เกือบเพิ่นตาย คันปีใหม่บ่เห็นนะ ยินเสียงดังแล้วมันดี เพิ่นดี เพิ่นลงไปทางคิวไฟ แต่อ้วนก็คือกันแน่นี่ ไปเพิ่นลงเบิ่งหา ยังยืนถึงอยู่ซำนี่ เพิ่นลอยน้ำบ่เป็นเด้อพี่น้อง ลอยจังได้เด็กน้อย นี่หน่อยกำลังบ่ฮู้จักความ คือเบิ่งเขาอันไลฟ์สดเห็นน่ะ บักไอริน ซุป เอ้ย บักไอรินที่ยายจังบ่เข้ามาแม่ก็คือบ่นัก เก่งเล็กน้อย น้ำบอลน้ำผัด ยังค่ะ อันนี้เด้อ ปีหน้านี่ไปแล้ว น้ำนี่คือปี 2019 ไปพี่น้อง เดี๋ยวเฮาขอตัวกินข้าวก่อนเด้อ เดี๋ยวเวลาสิอัปเดตสถานการณ์น้ำให้พี่น้องเบิ่งเนาะ ว่าขึ้นหรือบกมื้อแลงเนาะพี่น้อง เดี๋ยวถ้าเบิ่ง